욕실 청소할 때 허리 꺾이고 손 아픈 사람들. 이거 보면 바로 바뀝니다. 이 전동 청소기, 브러쉬가 무려 6개. 바닥, 타일, 유리, 틈새의 세면대. 그냥 욕실 전체가 타겟이에요. 힘? 거의 안 줘도 됩니다. 버튼 한번 누르면 미친 듯이 돌아가면서 때가 그냥 밀려나가요. 둥근 브러쉬는 바닥대, 제거 끝판왕. 뾰족 브러쉬는 틈새 곰팡이, 완전 박살. 스펀지 헤드는 유리문 광택까지 살아납니다. 무선이라 선 걸릴 일 없고 예전엔 20분 걸리던 욕실 청소가 이걸로 5분 컷 납니다. 욕실 청소 스트레스? 이걸로 한 방에 사라져요. 직접 써보면 왜 사람들이 극찬하는지 바로 이해됩니다.